วัสดี สวัสดี พี่น้องป้องปายสู่ผู้สู่คน สวัสดีและขอบคุณทุกๆคอมเมนต์เนาะจ้ะเนาะ ขอบคุณทุกๆคอมเมนต์และทุกการติดตามของยายจัน ถึงว่าคนติดตามสิบ่หลาย แต่ยายจันสินำสิ่งที่มีประโยชน์มาเว้าสู่ฟังเนาะจ้ะเนาะ ฟังก็ดีเนาะจ้ะ หรือสิเอาไปปรับใช้ หรือสิว่า โอ๊ย อย่าออกมาสอนเขาเถาะ จั่งใด แล้วแต่เขาเถาะ อิหยังประมาณนี้เนาะจ้ะเนาะ อันนี้ยายจันสิมาเว้าเรื่องในครอบครัวของยายจันให้ฟังเนาะจ้ะ ผู้ใดเป็นคือยายจัน หรือว่าผู้ใดอุริกาเนาะจ้ะ แตกต่างกันไปเนาะจ้ะ แต่ละครอบครัว บางเทื่อก็สิอุริกาเนาะจ้ะ อุริกา บางครอบครัวก็สิอุริกา บางครอบครัวก็สิคือกัน บางครอบครัวก็สิแตกต่างกันไปจั่งซี้ ยายจันสิออกมาเว้าเรื่องครอบครัวยายจันให้ฟังเนาะจ้ะ ก่อนที่ยายจันสิมาอยู่นี่เนาะจ้ะ ยายจันบ่มีหมู่ ยายจันบ่มีเพื่อน และยายจันมาโตโดดเดี่ยวที่มาอาศัยอยู่ในสวีเดนเนาะจ้ะเนาะ บัดนี้ บางคนก็เว้าสู่กันฟัง บางคนก็เว้าเหตุผลเหตุอิหยังให้กันฟังว่า เออ ลูกเป็นแบบนี้แบบนี้ ครอบครัวเป็นแบบนี้แบบนี้เนาะจ้ะ เฮาก็เลยให้ความปรึกษากันว่า ถ้าเหตุผลเมื่อเฮาเอาลูกเฮามาแล้วเนาะจ้ะ เออ บางคนก็ลูกมีปัญหากับพ่อ พ่อฝรั่งจั่งซี้เนาะจ้ะเนาะ เออ บางคนก็มีปัญหากับพ่อฝรั่งจั่งซี้ บัดนี้เฮาก็นำเรื่องลูกเนี่ยปรึกษากันว่า เออ เฮ็ดแบบใด เป็นแบบใด ยายจันก็เลยบอกว่า ฉันเฮ็ดแบบนี้ ฉันให้สิทธิ์ของพ่อ ฉันก็บอกว่า เธอ พ่อเขา เจ้าบ่ต้องคิดว่าเจ้าเป็นพ่อพลาสติก เจ้าบ่ต้องคิดว่าเจ้าเป็นพ่อน้า เจ้าคิดเลยว่าเจ้าเป็นพ่อแท้ๆของเขา ฉันให้สิทธิ์คุณเท่าเทียมกับฉันได้ทุกสิ่งทุกอย่าง ถ้าลูกฉันทำอิหยังบ่ถูก เธอตักเตือนได้ เธอว่าได้ และฉันก็สิตักเตือนลูกฉันคือกัน สิ่งใดที่บ่ถูกบ่ควร หรือเฮ็ดผิดระเบียบหรือผิดอิหยังล่ะ สังคมบ้านเขาน่ะพี่น้อง เออ สังคมบ้านเขาน่ะพี่น้อง เออ เธอสามารถตักเตือนได้ ยายจันสิบอก ให้สิทธิ์ทั้งสามี ให้สิทธิ์ทั้งลูก เฮาคุยกับผัวแล้วเฮาก็มาคุยกับลูก คุยกับลูกว่า เออ แบบนี้แบบนี้ ขนาดเขาบ่เป็นพ่อแท้ๆ เออ ขนาดเขาบ่แม่นพ่อแท้ๆ เขายังให้ความรักเธอ พวกเธอได้ปานนี้ เขายังให้อิหยังได้ทุกอย่างปานนี้ ซึ่งเขาไม่ใช่พ่อแท้ๆ แต่เขาทำหน้าที่เหมือนดีกว่าพ่อแท้ๆของพวกเธออีก ยายจันสิเว้ากับลูกยายจันแบบนี้เด้พี่น้อง จ้ะ ยายจันสิเว้ากับลูกยายจันแบบนี้ เพราะว่ายังไงเด็กมันโตมาแล้วมันจะรู้ว่าใครให้เงิน ใครเลี้ยงดูเขา คือยายจันเป็นแม่เลี้ยงเดี่ยว คืออดีตสามีบ่เคยส่งเงินช่วยเหลืออิหยัง แต่พอมาอยู่กับสามีฝรั่งคนนี้เนาะจ้ะ เขาทำหน้าที่ได้ดีทุกอย่างเนาะจ้ะ อันนี้ยายจันบ่ได้ว่ายกย่องเด้อจ้ะ บ่ได้ยกย่อง และเขาก็ยังเสมอต้นเสมอปลายคือเก่า มื้อแรกเป็นจั่งใด มื้อนี้เขาก็ยังเป็นจั่งซั้นอยู่คือเก่าเนาะจ้ะ ยายจันก็เลยพอใจเนาะจ้ะ พอใจในสิ่งที่เขาเป็นตัวตนของเขา แล้วเขาก็ยังเสมอต้นเสมอปลายกับยายจันกับลูกและครอบครัวยังคือเก่าน่ะพี่น้อง สิ่งที่เราอันไหนที่อะลุ่มอล่วยกันได้เนาะพี่น้องเนาะ เขาก็มีสิทธิ์ด่าลูกเฮาคือกัน บ่แม่นว่าผัวด่าลูก ลูกเฮาเฮ็ดผิด ลูกเฮาขี้คร้านเก็บห้อง ขี้คร้านดำสุก้า ขี้คร้านทำความสะอาดห้อง ปล่อยขยะรกอยู่ในห้อง สิบ่ให้เขาบ่นบ่ได้พี่น้อง เฮาก็บ่น เฮาก็บ่นคือกัน เฮามาเมื่อยๆ เฮ็ดงานมาเมื่อยๆ เฮาต้องการความสะอาด ต้องการดูแล้วมันสะอาด เข้าไปในห้องลูกให้มันมีกลิ่นหอม พี่น้องเฮ็ดเป็นคือกันกับยายจันบ่จ๊ะ บ่มีดอกผู้ใดสิอยากให้ลูกเฮาเสื้อผ้าเกลื่อนกลาด หรือขยะยงขยะเต็มห้องเนาะพี่น้อง มิฉะนั้นเฮาต้องสอนลูกเฮาให้มันเป็นระเบียบเนาะจ๊ะ บ่แม่นว่าพ่อฝรั่งเขาสิสอนบ่ได้ ทุกอย่างเราอยู่ร่วมกัน สิ่งใดที่สิมีความสุขนำกันเนาะจ๊ะ สิ่งใดที่สิมีความสุขนำกัน สิ่งใดที่บ่พอฮ้าย เฮาก็บ่ฮ้ายเนาะจ๊ะ สิ่งใดบ่พอฮ้าย เฮาก็บ่ฮ้าย สิ่งใดที่บ่พอเข้าข้างผัว เฮาก็บ่เข้าข้าง สิ่งใดที่ปกป้องลูกได้ เฮาก็ปกป้อง สิ่งใดที่ปกป้องผัวได้ เฮาก็เว้ากับลูกเฮา ตอนที่อารมณ์ยังไม่ฉุนเฉียวเนาะจ๊ะ คืออยู่กับลูกก็เว้าแบบนี้ อยู่กับพ่อก็เว้าแบบนี้ เวลากินข้าวร่วมกัน หรือว่าอิ่มแล้ว กินกาฟงกาแฟ กินขนมนำกัน ก็ต้องคุยกันสามคน สี่คน พ่อแม่ลูกเนาะพี่น้อง อันนี้แหละคือพวกยายจันอยู่กันแบบนี้เนาะจ๊ะ ยายจันอยู่กันแบบนี้ ถึงไม่รวย แต่ครอบครัวเรามีความสุขก็พอแล้วพี่น้อง ถึงบ่ได้รวยแบบเป็นมหาเศรษฐีแบบบ่มีเงิน 100 ล้าน 1,000 ล้าน แต่สุขใดก็บ่เท่าส่ำทุกข์สุขใจดอกพี่น้อง หากมีเงิน 100 ล้าน 1,000 ล้าน แต่บ่มีความสุข ครอบครัวทะเลาะ ครอบครัวแก่งแย่งชิงดี มันก็หาสุขไปบ่ได้เนาะพี่น้อง แต่เฮาอยู่ส่ำนี้ เฮาบ่อดบ่อยากเนาะจ๊ะ เฮามีกินทุกสิ่งทุกอย่าง เฮามีพอเพียงทุกสิ่งทุกอย่างเนาะจ๊ะ เฮ็ดจั่งใดครอบครัวเฮาสิบ่แตกแยก เฮ็ดจั่งใดครอบครัวเฮาสิอยู่กันไปได้ดี ความสุขเนาะจ๊ะ การไปโรงเรียนของลูก เขาก็คอยตักเตือน เขาก็คอยสอน ก็ตั้งเวลาไว้ ถ้าลูกตื่นบ่ทัน พ่อเขากะบ่าย เขาก็คอยดูแลลูกเฮาให้ เขาก็เฮ็ดหน้าที่พ่อได้ดีอีกประมาณหนึ่งเนาะจ๊ะ นี่ล่ะคือยายจัน ยายจันเห็นหลายๆ คนเนาะจ๊ะ เห็นหลายๆ สิ่งหลายๆ อย่าง ว่ามันแตกต่างกัน ว่าเป็นหยังลูกแต่ละคน บางคนลูกก็บ่อยากเรียน หรือบางคนลูกก็จั่งซั้นจั่งซี้เนาะพี่น้อง เฮาก็บ่ได้ว่าคนอื่นดอกเนาะพี่น้อง แต่เฮาสอนลูกเฮาให้มันดีที่สุด ตั้งใจเรียนเนาะจ๊ะ ถึงว่าเรียนไม่เก่ง แต่อย่าหยุดเรียน แต่อย่าขาดเรียน แค่นั้นก็พอเนาะพี่น้อง อันนี้ยายจันออกมาเว้า ออกมาคุยกันเนาะจ๊ะ ออกมาคุยกัน ออกมาแลกความคิดเห็นกันเนาะจ๊ะ แลกความคิดเห็นกัน บ่อายเนาะจ๊ะ ไม่ต้องอายเนาะจ๊ะ บ่ต้องอาย ทุกสิ่งทุกอย่างปรึกษากันได้พี่น้อง บางทีเฮาปรึกษากันแล้ว เฮาซ่อยคำแนะนำกัน แบบนี้แบบนี้ มันก็โล่งใจเด้พี่น้องจ้ะ บางเทื่อเฮามาอยู่โดดเดี่ยวเนี่ย เฮาเจอปัญหาหลายๆ อย่าง เจอคนอื่นบ่คือเฮาแหน่ เจอคนอื่นบ่คือเฮาแหน่ แล้วอีกบางคนก็หาฝรั่งซัพพอร์ตเนาะจ๊ะ หาฝรั่งซัพพอร์ต หาฝรั่งให้เงินใช้อิหยังประมาณนี้เนาะจ๊ะ อย่าคิดหวังว่าสิใช้แต่เงินนำเขา เฮามาอยู่กับเขา หรือเฮาหาแล้ว เมื่อเฮาได้มาอยู่นำเขา มีโอกาส มีงานทำเนาะจ๊ะ ให้ฟ้าวเก็บเงิน เมื่อเรามีงานทำ ให้รีบเก็บเงินเป็นของตัวเอง ใส่ในบัญชีเจ้าของไว้ สปอล่าแพงหงาไว้เนาะจ๊ะ สปอล่าแพงหงาไว้เนาะจ๊ะ เฮ็ดบัญชีแยก บัญชีเก็บต่างหาก บัญชีใช้ต่างหากเนาะจ๊ะ สปอล่าเงินเฮาเลย ผู้ใดสิว่าจั่งใดก็ซ่าง ผู้ใดสิว่าจั่งใด ดูถูกเหยียดหยามเฮาจั่งใดก็ซ่าง เฮานั่งยิ้มไว้นะพี่น้อง เฮานั่งยิ้ม เฮานั่งยิ้ม ผู้ใดสิว่าเฮาจั่งใดก็ซ่าง คนที่ว่าเฮาแบบนั้นแบบนี้ เฮา าบ่ต้องไปสนใจพี่น้อง เฮาฮู้แล้วว่าเงินสปอล่า เงินเก็บของเฮามีเท่าใดเนาะจ้ะ อยู่นี่ อยู่ในสวีเดนมีเท่าใด อยู่ในไทยเฮามีเท่าใด เงินที่เฮาเฮ็ดงานได้ เฮามีกำลัง เฮามีพาวเวอร์ เฮาเก็บ เก็บอยู่นี่พร้อม เก็บส่งไปบ้านพร้อมเนาะพี่น้อง เปิดบัญชีไว้สองอย่าง เปิดบัญชีไว้สองหม่อง บ่ต้องย้านดอกว่าเจ้าของสิอดตายพี่น้อง โทษเด้อ บ่ต้องย้านว่าเฮาสิอด เพราะยังไงเรามีเงินของเราในบัญชีอยู่ที่นี่เนาะจ้ะ อยู่ที่นี่ของเฮาก็มีเงินในบัญชีของเฮา แม่นเขาสิเลิกเขาสิทิ้ง เราก็มีเงินเป็นตัวของตัวเอง เฮาบ่ได้เดือดร้อน เฮาบ่ได้ไปหยิบจับของคนอื่น เฮาต้องระมัดระวังการใช้เงินของเฮาพร้อมพี่น้อง ไม่ใช่ว่าบางคนก็ว่ายายจัน เอ้ย มีเงินเท่าใดให้ผัวเห็นหมด มีเงินเท่าใด เดี๋ยวมันก็ให้ออกค่าเช่าบ้านดอก เดี๋ยวมันก็อยากได้อันนั้นอันนี้นำ เนาะจ้ะ ตั้งแต่คบกันมา 7 ปีเนาะจ้ะ แล้วก็มาอยู่ร่วมกันสิ 6 ปีแล้วเนาะพี่น้อง ยังเสมอต้นเสมอปลาย ยิ่งเรามีเงินเก็บมากเท่าไหร่ สามียิ่งชอบจ้ะ บ่เคยว่า โอ๊ย เธอต้องช่วยเหลือฉันนะ เธอต้องจ่ายค่าบ้านช่วยฉันนะ บ่เคยเนาะจ้ะ ไม่เคย ยิ่งเห็นเรามีเงินเก็บ เขายิ่งภูมิใจ ยิ่งเห็นเฮาทำงานงกๆๆๆ นี่ เขาแฮ่งลิโตน เขาแฮ่งลิโตน หว่างข้อยหยุดงาน หว่างข้อยหยุดงาน เขายังบอกว่า เธอมีวันพักผ่อนบ้างก็ดี เธอมีวันพักผ่อนบ้างก็ดี ไม่ใช่ว่าจะทุ่มเท เอากำลังทุ่มเทงานมากจนเกินไป มันก็ไม่ดี เขายังว่าข้อยเด้พี่น้อง เขายังว่าข้อยเด้ เธอต้องหาเวลาพักผ่อน บ่แม่นว่าเธอสิสนใจแต่งานอย่างเดียว เธอต้องรักตัวเองมั่ง รักสุขภาพตัวเอง เขายังเว้าเฮาเด้พี่น้อง เขายังบอกเฮาเด้ เธอบ่ได้เฮ็ดงาน เธอก็บ่อด เธอก็บ่อดเนาะจ้ะ เธอก็บ่อด ฉันเลี้ยงเธอได้ แต่ความเป็นเฮาเนาะจ้ะพี่น้อง เดือนหนึ่งเดือนหนึ่งเฮาก็ ถ้าเป็นเงินไทยก็บ่ได้โอ้ได้อวดดอกเนาะพี่น้องเนาะ ถ้าเป็นเงินไทยเฮาก็ได้หลายอยู่เนาะจ้ะ ถ้าเป็นเงินไทยเฮา เฮาสิหยุดไปเฮ็ดหยังเนาะจ้ะ เฮาบ่เจ็บบ่ป่วย เฮาก็บ่อยากหยุดงานแม่นบ่พี่น้อง นิสัยของคนเฮาเนาะพี่น้องเนาะ นิสัยของผู้หญิงไทยเฮาขยันอยู่แล้วแม่นบ่จ้ะ นี่แหละ ก็ยายจันก็เลยอยากออกมาเว้า มีเรื่องอิหยัง หรือว่ามีคอมเมนต์ดีๆ ก็คอมเมนต์กันมา เว้าให้กันฟังได้เด้อจ้ะ เด้อจ้ะเด้อ ยายจันขอเป็นกำลังใจให้คนไทยในต่างถิ่นต่างแดนทุกผู้ทุกคนเนาะจ้ะ บางเทื่อเฮามาอยู่โดดเดี่ยว เฮาบ่มีเพื่อนที่สิปรึกษา เฮาหันหน้ามาปรึกษากันได้เนาะจ้ะ เฮาหันหน้ามาปรึกษากันได้ เฮาหันหน้ามาคอมเมนต์กันได้ว่า มันเป็นแบบนี้แบบนี้เนาะจ้ะ เฮาก็ซ่อยกันแก้เนาะจ้ะ ซ่อยกันแก้ ซ่อยกันเว้าว่า อันใดที่มันจะมีความสุขเนาะจ้ะ อันใดที่เฮาเว้าแล้วมันซ่อยเหลือกันได้ ซ่อยเหลือทางจิตใจกันได้ เฮาก็ซ่อยกันเนาะ แม่นบ่จ้ะ อันนี้ยายจันขอฝากติดตามเนาะจ้ะ ยายจันขอฝากติดตาม ก็ติดตามยายจันไปเรื่อยๆ ว่าสิเป็นแบบใด ยายจันสิเล่าความจริง แล้วก็สิเอาแต่เรื่องจริงมาเว้าเด้อจ้ะเด้อ แต่ยายจันสิไปด่าผู้ใดลงโซเชียล ยายจันบ่เอาเนาะจ้ะ บ่เอา บ่ต่อปากต่อคำเนาะจ้ะ สิให้ด่าจั่งซั้นจั่งซี้ สิให้ด่ากันลงโซเชียล บ่เอาเนาะจ้ะ หากผู้ใดฮักและเมตตาสงสารยายจัน หรืออยากติดตามยายจันก็กดติดตามได้เด้อจ้ะเด้อ